เจ้าอาวาสวัดชัยสถาน พร้อมกระผมอาตมาภาพ พระครูสิริอมราภิรัตน์ เจ้าอาวาสวัดอมรารามวัดสันอุ้ม ได้เป๋นผู้ดำเนินรายก๋าน นำธรรมะมงคลมาฝากกับท่านตังหลาย ในรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจจากวัดชัยสถานนี้ ก็ได้รับความเมตตา จากท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ซึ่งเป๋นนายสถานีคอยอำนวยความสะดวกหื้อกับตางรายก๋านธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจนี้ เป๋นอย่างดียิ่ง ก็ขอกราบขอบคุณเป๋นอย่างนักหลายๆ ตี้ท่านพระครูสมุวิสุวัฒน์ วรกิจโจ ได้อนุเคราะห์ความสะดวกในก๋านจัดรายก๋านนี้ วันนี้ตางรายก๋านก็ได้นำธรรมะมาฝากกับศรัทธาเช่นเคย มาพบปะกับท่านเป๋นปกติ ซึ่งตางรายก๋านนี้ก็มีเวลาตี้จะหื้อท่านตังหลายได้รับฟังเต็มอิ่ม เวลาประมาณ 2 ชั่วโมง 2 ชั่วโมง ซึ่งก็เป๋นเวลาตี้นักพอสมควรนะ ซึ่งศรัทธาตี้ก่ำลังรับฟังอยู่ อยากจะฟัง อยากจะถามปัญหาธรรมะ หรือว่าถามปัญหาอย่างต่างๆ ตี้เป๋นโอกาสตี้จะได้ใจ๊เวลาเป๋นประโยชน์ เพื่อตี้จะทำความแจ้งกระจ่างหื้อกับจิตจัดใจ๋ตี้มันขำอยู่ในจิตในใจ๋บางเรื่อง บ่ฮู้ว่าจะสอบถามใผ หากว่า ท่านผู้ฟังอยากจะถามในส่วนนั้นก็ ตางรายก๋านก็ยินดีตี้จะรับฟังปัญหาธรรมะตี้ศรัทธาตี้จะถาม หรือว่าสนทนาธรรมตางรายก๋าน ตางรายก๋านก็มีความยินดีตี้จะตอบรับกับเรื่องตี้ศรัทธาจะถาม ซึ่งก็สามารถโทรมาตี้เบอร์โทร 053 114 332 นะ 053 114 332 นะ เป๋นเบอร์โทรตางรายก๋านธรรมะช่วงบ่ายนี้ วันนี้ก็มาด้วยบรรยากาศครึ้มฟ้าครึ้มฝนนะ ซึ่งเป๋นบรรยากาศตี้บางผู้บางท่านชอบนะ เพราะว่ามันเป๋นบรรยากาศตี้สบาย เย็นสบาย เพราะว่าเข้าสู่ฤดูฝนหน้าฝนแล้ว ทำหื้อฝนฟ้าก็ตกต๋ามฤดูกาล บางตี้บางแห่งก็ตกหนัก บางตี้บางแห่งก็ตกปอดี ก็คงจะได้รับผลประโยชน์จากฟ้าฝน พระพิรุณตี้โปรยปรายจากท้องฟ้าสู่โลก สู่พื้นดิน ทำหื้อพืชพัณฑ์ธัญญาหาร ตลอดเถิงสรรพสัตว์ตังหลาย ได้รับอานิสงส์ประโยชน์จากน้ำฝน นะ น้ำฝน ซึ่งน้ำฝนนี้ก็เป๋นธรรมชาติตี้เป๋นตี้อาศัยของทุกสิ่งตี้อยู่บนโลกนี้นะ ถ้าขาดน้ำเหียแล้วก็คงจะลำบากนะ พืชพัณฑ์ธัญญาหารตลอดเถิงสัตว์ตังหลายอาจจะลำบากเถิงกับอยู่บ่ได้นะ เพราะว่ามันขาดน้ำนะ ซึ่งน้ำนั้นเป๋นปัจจัยสำคัญ ทำหื้อ ธิ เป็นต้น นะ ตี้เป๋นตี้จ๋ำพรรษาของพระสงฆ์ในช่วงฤดูฝน นะ จึงมีวัฒนธรรมประเพณีในก๋านเข้าพรรษา นะ อยู่กับตี้ นะ ถ้าจะไปก็ต้องมีเหตุไป ต้องปิ๊กภายใน 7 วัน นะ ปิ๊กภายใน 7 วัน อันนี้เป๋นธรรมวินัย วินัยของ วินัยบัญญัติตี้พระพุทธองค์ทรงบัญญัติไว้หื้อกับพระสงฆ์องค์เจ้าในช่วงเข้าพรรษา ทีนี้เข้าพรรษาก็เป๋นโอกาสดีตี้ศรัทธาจะได้พัฒนา นะ ได้พัฒนาชีวิตตั๋วเก่า ก๋านพัฒนาชีวิตตั๋วเก่าก็คือได้ไปร่วมกิจกรรม ไปวัดไปวา นะ ไปฟังเตสน์ฟังธรรม ไปสวดมนต์ เจริญสมาธิภาวนา นี่ ซึ่งเป๋นก๋านพัฒนาชีวิต นะ ซึ่งต๋ามหลักปฏิบัติต๋ามหลักมรรคมีองค์แปดนั่นเอง มรรคมีองค์แปด มีสัมมาทิฏฐิเป็นต้นเนาะ พัฒนา มรรคมีองค์แปด ถ้าสรุปก็มีสามประก๋าน ศีล สมาธิ ปัญญา นะ ศีล สมาธิ ปัญญา นะ สรุปได้สามข้อ จากแปดข้อเหลือสามข้อ นะ จากแปดข้อเหลือสามข้อ นะ คือมรรคมีองค์แปดเนี่ย มีแปดข้อ แต่สรุปแล้วได้เหลืออยู่สามข้อ เรื่องศีล สมาธิ ปัญญา เหลือเรื่องศีล สมาธิ ปัญญา นะ เหลือเรื่องศีล สมาธิ ปัญญา นะ เริ่มพัฒนาข้อแรกตั้งแต่ปัญญาก่อน นะ ปัญญา ศีล และก็สมาธิ นะ ซึ่งเป๋นก๋านพัฒนา ญาติโยมไปวัดไปวาเนี่ย เป๋นไปพัฒนา ไปพัฒนา นะ คือภาษาตี้เฮาคุ้นหูก็คือไปเจริญภาวนา ภาวนาก็คือก๋านพัฒนานั่นเอง นะ พัฒนา พัฒนาหยัง พัฒนากาย วาจา ใจ๋นี่แหละ นะ เป๋นก๋านพัฒนา นะ พัฒนา พัฒนาหื้อจิตใจ๋มันสะอาดสงบสว่าง นะ จิตใจ๋หื้อสะอาดสงบสว่าง นะ หื้อกายเฮาสะอาดสงบสว่างเช่นเดียวกั๋น นะ วาจาก็สะอาดสงบสว่าง นะ ซึ่งเป๋นก๋านพัฒนาจิตใจ๋ตี้จะได้บุญได้กุศลแรง ฉะนั้นประเพณีวัฒนธรรมของชาวพุทธ นะ จึงมีก๋านร่วมกิจกรรมกั๋นในช่วงเข้าพรรษา นะ เช่น คนแต่ก่อนก็ไปนอนวัด นะ ไปนอนวัดในช่วงวันศีล หนึ่งคืนหนึ่งวัน นะ ไปสมาทานศีลแปด นะ ศีลแปด นะ ศีลแปด นะ ฮักษาศีลแปด นะ ตลอดคืนหนึ่ง วันหนึ่งคืนหนึ่ง นะ ไปสมาทานขอศีลกับตุ๊ลุงตุ๊เจ้าตี้วัด นะ ตั้งแต่เจ๊าเลย นะ ตั้งแต่ยังตะวันยังบ่ขึ้นเตื้อ นะ เพราะว่าหื้อมันครบหนึ่งคืนหนึ่งวัน นะ ไปนอนสมาทานศีล ศีลแปด ศีลแปดนั้นก็รวมกับในศีลห้านั้นเพิ่มแหมสามข้อ เป๋นแปดข้อเนาะ นะ แปดข้อ หนึ่งในทั้งแปดข้อนั้นก็มี หนึ่ง ห้ามฆ่า สอง ห้ามลักทรัพย์ สาม ประพฤติพรหมจรรย์ นะ อพรหมจริยาเวรมณี นะ ซึ่งศรัทธาได้สมาทาน ศีลข้อที่สามนี้จะแปลกจากศีลในศีลห้า นะ ศีลห้ากับศีลแปด มีข้อสามที่แปลกแตกต่าง กำว่า กาเมสุมิจฉาจารกับอพรหมจริยา นะ คือพรหมจริยา การ ข้อที่สามเนี่ย มันจะแตกต่างกั๋นตี้ว่า ถ้าฮักษาศีลห้านี่ก็ยังนอนกับเรื่องในมุ้ง เรื่องเสพกามได้อยู่ นะ นะ เรื่อง แต่ถ้าศีลแปดเนี่ย แยกกั๋นนอนเลย บ่ยุ่งเกี่ยวกับเรื่องในมุ้ง เรื่องเสพกามนี้เว้นเลย งดเว้น คนแต่ก่อนเปิ้นตั้งใจ๋ เพราะว่าจะเป๋นก๋านพัฒนา พัฒนาในเรื่องออกจากกาม ออกจากกาม ออกจากกาม โดยเฉพาะเรื่องเพศนะ เรื่องเพศ เพราะ ราะว่าคนส่วนนักส่วนหลายก็อายุจะนักแล้วนะ เข้าสู่วัย สว แล้ว ผู้สูงวัยนะ ก็จะเริ่มก้ายเรื่องหมู่นี้นะ เริ่มก้าย แต่ก็มีหลายคนตี้ยังบ่ก้ายเตื้อนะ เกี่ยวกับเรื่องนี้ แต่มันเป๋นกุศโลบายหื้อคนพัฒนาว่าก๋านประพฤติพรหมจรรย์ ประพฤติอย่างพรหมเนี่ยนะ ประพฤติพรหมจรรย์ก็คือบ่ยุ่งเกี่ยวเรื่องก๋านเสพกาม เรื่องในมุ้งนะ ยกเว้น อย่างคนแต่ก่อนเนี่ย เวลาวันศีลวันพระเนี่ย เปิ้นจะงดเรื่องหมู่นี้นะ สอนลูกสอนหลานว่าจะนะ ถ้ามีเพศสัมพันธ์กั๋นนะ เสพกามเรื่องนี้ขอหื้อยกเว้นวันศีล เพราะว่ามันจะบ่ดีนะ ใผตี้อดทนได้เรื่องเนี้ย โดยเฉพาะวันศีลเนี่ย เปิ้นจะบ่เสพกามกั๋นนะ แม้แต่คนไปขอพักพิงตี้วัดตี้วาเนี่ย เปิ้นก็งดนะ จะเสพกามในนั้นนะ บางคน เดี๋ยวนี้ตางรัฐบาลก็มีกู้ปี๋อะนะ ติดป้ายนะ ติดป้ายเกี่ยวกับสนับสนุนหื้อคนลดละเลิกอบายมุขนะ หยุดเหล้าเข้าพรรษา เลิกเหล้าเข้าพรรษาอย่างเป๋นต้นนะ แต่ก็มีศรัทธาบางคนก็บ่สนใจ๋เรื่องเกี่ยวกับหมู่นี้นะ ก็เป๋นสิทธินะ สิทธินะ สิทธิเสรีภาพนะ เพราะว่ากำสอนของพระพุทธเจ้าเนี่ย พระองค์ทรงสอนเป๋นเพียงคนจี๊บอก เฮาจะทำบ่ทำก็แล้วแต่เฮา แม่นก่อ ศรัทธา จี๊บอกว่าอันนี้บุญเน่อ อันนี้บาป ถ้าบุญนี้จะได้ ผลของมันจะได้ความสุข องค์ได้ตรัสไว้ว่า สุโข ปุญญัสสะ อุจจโย การสั่งสมบุญเป๋นเหตุนำมาซึ่งความสุขนะ ก๋านสั่งสม ก๋านทำบุญ ก๋านสร้างบุญ ก๋านสร้างคุณงามความดีเนี่ย ทำอย่างอื่นตี้บ่ใจ้บุญ บ่ใจ้คุณงามความดี ไปทำคุณ ความชั่วทั้งหลายนะ ไปทำความชั่วทั้งหลายนะ ตี้ฮ้องว่าเป๋นบาป หรือว่าอกุศลนะ ทำอกุศล ทำสิ่งตี้บ่เป๋นกุศล ทำสิ่งตี้บ่เป๋นบุญนะ พระพุทธองค์ตรัสว่า ทุกโข ปาปัสสะ อุจจโย ก๋านสั่งสมบาป เป๋นเหตุนำมาซึ่งความทุกข์นะ พุทธองค์ได้ตรัสไว้เองเลย ศรัทธา เนี่ย อันนี้บ่ใจ้กำอู้ของอาตมา เป๋นกำสอนของพระพุทธเจ้านะ ถ้าบ่เจื้อก็ลองทำดู เช่นทำความชั่วนะ ผลออกมาก็จะได้รับผลของความชั่วนะ เถิงเฮาจะบ่เอา มันก็ได้กับเฮา เกิดกับเฮา เพราะว่ามันเป๋นความจริงนะ เป๋นผลความจริงตี้เกิดขึ้นนะ ในฐานะชาวพุทธเฮา เถิงเฮาบ่เจื้อ เฮาก็ทดสอบลงได้เนี่ย พระองค์ทรงสอนไว้ว่านะ ทำดีมีสุข ทำชั่วมีทุกข์นะ สรุปง่ายๆ ทำดีมีสุข ทำชั่วมีทุกข์นะ ทำดีเป็นสุข ทำชั่วเป็นทุกข์ ตี้ต๋ามพระดำรัสตี้ว่า ทุกโข ปาปัสสะ อุจจโย นะ สุโข นะ ปุญญัสสะ อุจจโย หรือว่าจะเริ่มตี้บุญก่อนก็ได้นะ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสม ก๋านสร้างงามความดีอะ เป๋นเหตุนำมาซึ่งความสุขนะ เป๋นเหตุนำมาซึ่งความสุขนะ ทุกโข ปาปัสสะ อุจจโย ก๋านสั่งสมบาป เป๋นเหตุนำมาซึ่งความทุกข์ นี่เป๋นกำสอนพุทธเจ้าตี้สอนหื้อนะ ชาวพุทธทั้งหลายได้ตระหนัก ได้นะ น้อมมาระลึกว่ามันเป๋นจริงก่อตี้พุทธเจ้าได้สอนไว้เนี่ย มันแต๊ก่อนะ ยังสงสัยลังเล ก็เพื่อตี้บ่หื้อเกิดความลังเลสงสัย เฮาก็ทดลองได้เนี่ยนะ ทดลอง เช่น ทำความชั่วเนี่ยเนาะ นะ ทำความชั่วดูว่าความชั่วนี่มันเป๋นผลจาใดนะ เฮาคิดบ่ดีเนี่ย ความคิดเนี่ย ความคิดบ่ดีเนี่ย เป๋นบาปนะ ความคิดบ่ดี คิดจะเบียดเบียนนะ คนอื่น คิดจะเบียดเบียนสัตว์อื่น คิดจะเอาของคนตี้เขาบ่ได้หื้อนะ สิ่งเหล่านี้ คิดแบบเนี้ย มันได้ผลขณะตี้เฮาคิดเลยนะ จิตใจ๋ก็จะดิ้นรน จิตใจ๋ก็ฮ้อนฮนนะ อยู่ลำบากละนะ คนตี้คิดจะเบียดเบียนอาฆาตปอง คิดฆ่าคนนั้น คิดฆ่าคนนี้นะ คิดฆ่าสัตว์นั้น คิดฆ่าสัตว์นี้เนี่ยนะ ขณะตี้คิดเนี่ยมันได้รับผลแล้วนะ มันได้รับผลนะ รับผลของความคิดตี้บ่ดีนะ ก็พระพุทธเจ้าก็ทดลองได้เนี่ยนะ เวลาเฮาโขดใผเนี่ยนะ ความโขดนี้เป๋นสิ่งบ่ดี เป๋นบาปแล้วนะ ความโขด ความเกลียดชังนะ ความเกลียดชังเนี่ย มันเกิดขึ้นกับจิตใจ๋เฮาเมื่อใดเนี่ย จิตใจ๋เฮาก็ได้รับผลกระทบของความโขดนั้นนะ นะ เริ่มอารมณ์เสียนะ จิตมันบ่ดีละนะ จิตมันบ่ดี ขณะตี้คิดน่ะนะ ผลของความคิดนะ ตี้เฮา ขณะเฮาคิดเนี่ย มันได้รับผลเลยนะ รับผลขณะนั้นนะ เราลองสังเกตดูว่าจิตใจ๋เฮาคิดอะหยัง คิดดีบ่ดีนะ ถ้าคิดดีนี่ก็ผลต่างกับคิดบ่ดีนะ มันต่างกั๋น เช่น เฮาคิดดีเนาะ คิดเมตต๋า คิดปรารถนาหื้อคนอื่น สัตว์ร่วมโลกทุกชีวิต เป๋นสุข เป๋นสุขเถิดนะ ตี้เฮาแผ่เมตต๋าเนาะ สัพเพสัตตา สัตว์ทั้งหลาย จงเป็นสุขเป็นสุขเถิดนะ อย่าได้มีเวรแก่กันและกันเลยนะ อย่าสร้างเวรสร้างกรรมนะ เพราะว่าเวรนั้นย่อมระงับด้วยการไม่จองเวรนะ จะระงับด้วยการแก้แค้นนะ เอาสะใจ๋นะ มันจะบ่ใจ้สะใจ๋เฮานะ สะใจ๋กิเลส กิเลสมันบังคับหื้อเฮาทำ แต่เฮาบ่ฮู้ว่าไอ้กิเลสเนี่ยเป๋นตั๋วสำคัญนะ บังคับจิตใจ๋เฮานะ เฮามีภัยตี้อันตรายตี้จะต้องต่อสู้ เนี่ย ต้องต่อสู้ มีภัยอันตรายอย่างร้ายแรง อย่างยิ่งใหญ่ อย่างใหญ่หลวงเลยละนะ ตี้มาทำร้ายจิตใจ๋ของเฮา ก็คือบาป คือกิเลสเนี่ย มันมาบังคับจิตใจ๋เฮาหื้อต๋ามบัญชาของมัน ต๋ามความต้องก๋านของมัน จริง จิตใจ๋ของเฮานี่ถ้าได้รับก๋านพัฒนา เถิงขั้นปัญญา ความฮู้แจ้ง ความเข้าใจ๋ตี้ถูกต้องแล้ว มันก็จะละบาปไปโดยปริยาย ละบาปด้วยความฮู้ ด้วยความเข้าใจ๋นะ ว่าบาปนั้นมันเป๋นโต้ษ บ่มีประโยชน์นะ ผลของมันน่ะนะ มันร้ายแรง น่ากลัว ตรงกันข้ามกับความดีงามบุญกุศลเนี่ย ทำหื้อชีวิตดี มีสุขสงบ ความร่มเย็นนะ ความร่มเย็นนะ โดยเฉพาะคนตี้ทำบุญเป๋นประจ๋ำ คือทำความดีเนี่ย บุญคือความดีเนาะ ความดีงามนะ ความดีงาม บุญคือค่าความดีของชีวิต บุญคือจิตน้อมไปในกุศล บุญคือตนนะ ความดีที่มีอยู่ในตัวตน บุญคือผลนะ ที่เราทำมา บุญคือสะพานผ่านภัยให้ชีวิตนะ บุญคือมิตร คู่มิตรสู่ภพหน้านะ บุญคือแหล่งความสุขทุกเวลา บุญคือตราประทับจิตชีวิตคนนะ บุญเป๋นแหล่งความทุกเวลา ใผมีความสุขทุกเวลา แสดงว่าคนนั้นมีบุญนะ อย่างศรัทธาบางคนเนี่ย โอ้ ใบหน้ายิ้มแย้มแจ่มใสเบิกบานนะ บ่มีความเศร้าหมอง หน้าต๋ามีราศี เพราะว่าเป๋นคนมีบุญนะ เช่นพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์บางรูปบางต๋นเนี่ย โอ้ เปิ้นนะ ใบหน้าเปิ้นยิ้มแย้มแจ่มใส ใบหน้าตี้เป๋นมิตร เปิ้นฮ้องว่าต๋นเมตต๋านะเนาะ ต๋นเมตต๋า ศรัทธาได้มาเจรจา มาได้อู้มาจ๋า มาฟังเตสน์ฟังธรรมแล้วสบายจิตสบายใจ๋นะ เพราะว่าท่านมีเมตต๋านะ ต๋นเมตต๋า เมตต๋าธรรม คนตี้มีเมตต๋าเนี่ย พร้อมตี้จะหื้อนะ หื้อหยัง หื้อความสุข หื้ออภัย หื้อสิ่งดีๆ กับชีวิตนะ คนตี้มีบุญนะ เปิ้นจะหื้อ พระสงฆ์เจ้าครูบาอาจ๋ารย์บางรูปบางต๋นเนี่ย เปิ้นเป๋นจาหั้น ท่านจะมอบความดีหื้อกับชาวโลกเลย บ่ใจ้เฉพาะชาวพุทธนะ ทุกคนตี้เป๋นคนตี้ได้ฟังกำสอนของพระสัมมาสัมพุทธเจ้า ก็จะ บุญนะ อันนี้เป๋นเหตุทำหื้อมีความสุขนะ สุโข ปุญญัสสะ อุจจโย ใผอยากมีความสุขก็ต้องทำบุญ นะ พุทธเจ้าได้แสดงไว้ ได้สอนไว้ ถ้าใผบ่เจื้อก็ลองทดลอง บางคน แย้งในจิตในใจ๋ อ้าว ข้าเจ้าก็ทำตึงวันลอ ผมก็ทำตึงวัน บ่หันได้มีความสุขนะ ตึงวันนี้นะ ตึงวันนี้ก็ได้มีแต่ปัญหาต่างๆ มีแต่ความตุ๊กข์หลายอย่างเนี่ย เป๋นได้บ่มีสุขเลย ก็ความบุญเนี่ยมีนะ มีหลายอย่างนะ มีหลายอย่างนะ แต่พอสรุปได้สามอย่างนะ สามอย่างย่อๆ นะ ก๋านทำบุญนะ คือก๋านหื้อ ประก๋านแรกเปิ้นฮ้องว่าทานามัย บุญตี้ทำสำเร็จด้วยก๋านหื้อนะ อันนี้ก็เป๋นบุญ เป๋นศรัทธาได้หื้อข้าวหื้อน้ำหื้อสิ่งของนะ คือก๋านอุปถัมภ์อุปัฏฐากพระสงฆ์องค์เณรนะ หื้อจ้วยเหลือคนตี้ประสบนะ ภัยต่างๆ น้ำท่วม ไฟไหม้นะ ดินถล่มนะ แผ่นดินไหวนะ เฮาก็หื้อบริจาคทรัพย์นี้นะ อันนี้ก็เป๋นบุญนะ อันนี้ก็เป๋นบุญ หื้อสิ่งของนะ เป๋นอามิสทาน เป๋นอามิสทานนะ หื้อข้าวหื้อน้ำ หื้อเสื้อผ้า หื้อตี้อยู่อาศัย ก็เป๋นก๋านหื้อนะ เป๋นในก๋านหื้อในรูปธรรมตี้หันเป๋นประจักษ์แก่สายต๋า ส่วนตี้ก๋านหื้อตี้บ่เป๋นรูปธรรมนะ ตี้บ่เป๋นรูปธรรม เป๋นนามธรรมนะ เป๋นนาม เป๋นเพียงจื้อ เจ้น ก๋านหื้ออภัยนะ ก๋านหื้อความฮู้นะ วิทยาทาน เปิ้นฮ้องวิทยาทาน ก๋านหื้ออภัย ก๋านหื้ออภัย เจ้น มี ก๋านกระทบกระทั่ง มีข้อตี้บ่เข้าจิตบ่เข้าใจ๋กั๋นนะ เฮาก็สามารถตี้จะปรับจิตปรับใจ๋หื้ออภัยกั๋น อันตี้จริงอาตมาเกยอู้บ่อยว่า กำว่าอภัยแปลว่าสิ่งที่ไม่น่ากลัว ภัยว่าสิ่งที่น่ากลัวนะ บ่ว่าจะเป๋นภัยหยังก็เป๋นสิ่งที่น่ากลัวหมดนะ นะ อุทกภัยนะ วาตภัยนะ ภัยเกิดจากลม อุทกภัย ภัยจากน้ำท่วมนี่ก็น่ากลัว ท่วมจ๋นนะ จ๋นบางคนได้เสียชีวิตกับน้ำท่วมก็มีอย่างหลายๆ ประเทศเนาะ นะ เปิ้นเกิดพายุ พายุนะ ถล่มพัดบ้านเรือนพัง จ๋มน้ำไปนะ หายไปกับน้ำนี่ ภัยนี่ก็น่ากลัว เปิ้นฮ้องว่าอุทกภัยนะ วาตภัย ลม เกิดจากลมนะ นะ เกิดจากลม ลมพัด อัคคีภัย เกิดจาก ภัยตี้เกิดจากไฟนะ ไฟไหม้ก้าหยังก้าเนี่ย เนี่ย อย่างเป๋นข่าวตี้ออกสื่อออกตี้ผ่านมาเนี่ย มีร้านเนี่ย อย่างร้านอาหารตี้มีก๋านนะ มีแก๊สระเบิดเนาะ เป๋นแก๊สระเบิด ทำหื้อคนต๋ายหลายคนเนี่ย หรือว่าบางตี้บางแห่งเฮาหันนะ เกิดจาก ภัยตี้เกิดจากไฟเนี่ยนะ เป๋นอัคคีภัยนะ ก็ทำหื้อสูญเสียชีวิตหลายๆ ชีวิตตี้สูญเสียไปกับภัยนี้เนี่ย ภัยนี้ก็น่ากลัวนะ ภัยนี้ก็น่ากลัว ฉะนั้นสรุปว่าภัยแปลว่าสิ่งที่น่ากลัว ถ้ามีกำว่า อะ อยู่ข้างหน้านะ แปลว่าอภัยนะ แปลว่าไม่น่ากลัว หื้อสิ่งตี้บ่น่ากลัวเนี่ย อะหยังพ่อง หื้ออะหยังพ่องตี้บ่น่ากลัวนะ ศรัทธานะ เช่น หันหน้ากั๋น ตั๊กกั๋น ยิ้มหื้อกั๋นเนี่ย เป๋นสิ่งตี้น่ายินดี บ่น่ากลัวนะ คนหันแล้วนะ หันรอยยิ้มกั๋นแล้วนะ หันกำอู้กำจ๋าตี้มันม่วนๆ นะ หื้อกำอู้กำจ๋า ตี้บ่ต้องได้เสี้ยงสตางค์เนี่ย อู้จ๋ากั๋นม่วนๆ นี่ก็เป๋นก๋านหื้ออภัยนะ ศรัทธา ในความหมายกำว่าอภัยแปลว่าสิ่งตี้ไม่น่ากลัวนะ แต่สิ่งตี้น่ากลัวในเช่น หน้าบึ้ง หน้าตึงนะ อย่างจะเอาชีวิตกั๋น อันนี้น่ากลัว น่ากลัวนะ หันหน้าแล้วบ่น่าคบ น่าเข้าหาเลย เพราะว่าคนนั้นน่ากลัว หันหน้าแล้วน่ากลัวนะ เพราะว่าจิตใจ๋บ่มีหื้อสิ่งตี้ดีต่อกั๋นนะ คนเฮาถ้ามี ตี้จะหื้ออภัยกั๋นเนี่ย คือสิ่งตี้น่ากลัว สามีภรรยาเนี่ย หน้าบึ้งตึงใส่กั๋น ว่ากั๋น นะ เสียๆ หายๆ นะ ทะเลาะกั๋น จ๋นเอาชีวิตกั๋นก็มีนักมีหลาย บ่นึกเถิงในช่วงตี้ผ่านๆ มาในช่วงจีบกั๋นใหม่ๆ นะ ตี้จะเป๋นสามีภรรยาจะคู่ครองกั๋นนะ ทะเลาะด้วยกับเหตุบางอย่างเล็กๆ น้อยๆ นะ ทำเป๋นเรื่องใหญ่ ทำหื้อเกิดก๋านหย่าร้างกั๋นก็มีนักหลาย เพราะว่าหื้อสิ่งตี้น่ากลัวกั๋น เช่น กำด่าเนี่ยน่ากลัวนะ ศรัทธา น่ากลัว มันกระทบหูแล้วฟังบ่ม่วนบ่ลื่นหู นั่นก็นะ ใผก็อยากฟังสิ่งตี้เป๋นปิยวาจ๋า กำอู้ม่วนๆ นั่นก็ศรัทธานะ ถ้ากำอู้ตี้มันด่า มันหยาบคาย มันเสียดแทง กระทบกระทั่งจิต นี่เป๋นอาวุธตี้ร้ายแรง ยิ่งกว่าปรมาณูนะ ทิ่มเข้าจิตใจ๋ก่อน บ่ใจ้เฉพาะทิ่มร่างกายอย่างเดียวอะนะ กำอู้กำจ๋า มันเข้าไปหูแล้วมันไปทิ่มในจิตใจ๋ของคน นี่นะ กำอู้ตี้เป๋น ฮ้องว่าวจีทุจริตนะ กำอู้ตี้บ่ดีนะ วจีทุจริตเนี่ย ก็เป๋นสิ่งตี้น่ากลัวนะ ฉะนั้นอู้กั๋นแบบอันธพาลอู้กั๋นเนี่ย น่ากลัวนะ เอาชนะคะคานกั๋นนะ เอาชนะคะคาน เดี๋ยวนี้ก็มาในรูปแบบของโซเชียลเนาะ นะ ว่าหื้อกั๋น ใส่ร้ายกั๋นนะ ยัดเยียดนะ ทำเรื่องเท็จหื้อเป๋นเรื่องจริงนะ หื้อเข้าใจ๋ผิดอย่างนี้เป๋นต้น ก็เป๋นลักษณะตี้เป๋นตั๋วแตนของกำอู้กำจ๋าเช่นเดียวกั๋นนะ ก็มีผล มีผลมากๆ เดี๋ยวนี้สื่อโซเชียลเนาะ มันไปไก๋ มันไปโวยนะ ไปโวย ลักษณะนี้ก็เป๋นก๋านหื้อสิ่งตี้น่ากลัวนะ แล้วก็สร้างจุดร่วม สร้างแนวร่วมนะ สร้างแนวร่วม คนอื่นจังตวยนะ นะ คนอื่นเข้าข้างตั๋วเก่า หันตวยว่า เออ ไอ้คนนี้เป๋นอี้ น่าจัง น่าหยังเนี่ย นี่น่ากลัวนะ แล้วถ้าคนได้หลงเจื้อไปแล้วเนี่ยนะ ก็เป๋นผลต่อบุคคลตี้เจื้อนะ ก็จะสร้างนะ ความคิดตี้บ่ดีเกิดในจิตในใจ๋กับคนตี้ได้เสพข่าว ได้อ่านต๋ามโซเชียลต่างๆ ตางเฟซ ตางไลน์ อย่างต่างๆ เนี่ยนะ มันก็เป๋นสิ่งนึ่งตี้ตั๋วแตนของกำอู้กำจ๋านะ เพราะว่ามันเป๋นสื่อนะ สื่อ ทำหื้อคนได้รับผลกระทบนะ ได้รับผลกระทบตางคนผู้ฮับและผู้ส่งตวยนะ ฉะนั้นกำว่าอภัย ห้าข้อก็เป๋นก๋านหื้ออภัยอย่างนึ่งเหมือนกั๋นนะ ศรัทธา เจ้น ฮักษาศีลข้อแรกนะ ปาณาติปาตานะ คือเป๋นก๋านหื้อชีวิตนะ สรรพสัตว์ตังหลาย ตลอดเถิงคน เถิงคน ตั้งแต่คนเถิงสรรพสัตว์ตังหลาย สัตว์เดรัจฉานต่างๆ ถ้าเฮาฮักษาศีลได้เนี่ยนะ ก็เป๋น เปิ้นว่าอภัยทานอย่างนึ่ง เจ้น คนแต่ก่อนก็สอนไป เอาป๋า เอานก เอาหยัง เอาสัตว์ต่างๆ ไปป่อยเนาะ ก็สอนหื้อคนอภัยนะ หื้อสิ่งตี้ดี หื้อชีวิตนั่นเองนะ หื้อชีวิตนั่นเอง แต่สัตว์บางตั๋ว เจ้น ปู หอย ป๋า หยังต่างๆ เนี่ย ก็เป๋นวงจรตี้ปิ๊กไปปิ๊กมานะ คนไปนะ เอาป๋ามาขายหื้อนะ ขายหื้อกับคนตี้มีอาชีพตี้นะ คอยอำนวยความสะดวก คือคนจะป่อยนก ป่อยป๋า ป่อยสัตว์ตังหลายเนี่ยนะ ก็คนตี้ไปเซาะป๋าก็ดี เซาะปูเซาะหอยก็ดี เซาะสัตว์ตังหลายนะ ก็ไปเซาะตั๋วเดิมแล้วละนะ ตี้เขาไปป่อยนะ มันก็จะงงว่า เอ๊ะ ยับเข้ามาหยังนะ แล้วก็ป่อยแหมละ ยับมาป่อยแหมละนะ ก็อาจจะดีอยู่ตี้ว่า มันเป๋นกุศโลบายคนนะ คนนึกได้ว่า ก๋านหื้อชีวิตคนเนี่ยมันได้บุญกุศลอย่างแรง ใจ๋คนอื่นนะ มีจิตเฮาก็มีใจ๋เนี่ย เป๋นต้นนะ อยู่กั๋นแบบบ่เบียดเบียนกั๋นประมาณนั้น เป๋นกุศโลบายในก๋านสอนนั่นเอง ตี้เฮาจะมีโอกาสได้หื้ออภัยนะ หื้ออภัยกับคนตี้ผิดกั๋นนะ เช่นสามีภรรยาผิดกั๋นนะ ทะเลาะกั๋น ก็หื้ออภัยนะ บ่เอาสิ่งตี้ผ่านมา มากอดไว้ มาผูกมัดไว้นะ เป๋นก๋านผูกโขด ผูกข้อรังเกียจต่างๆ นะ ก็จะทำ สามีภรรยาเนี่ยนะ เช่น ผิดกั๋น ผิดหัวกั๋น เถิงจะขู่จะเอาชีวิตก็มีนะ จะฆ่ารันฟันแทงกั๋น อย่างบ่ใจ้สามีภรรยากั๋นนะ สามี ภรรยากั๋น ซึ่งเป๋นสิ่งตี้ชาวพุทธนะ สิ่งตี้เฮาต้านตังหลายนะ ควรพินิจพิจารณาว่า ก๋านทำบุญด้วยก๋านหื้ออภัยเนี่ย เปิ้นฮ้องว่าทานามัย บุญสำเร็จนะ บ่ว่าจะเป๋นอามิสทานก็ดี วิทยาทานก็ดี นั่นแหละ บ่เต้ากับก๋านหื้ออันนี้นะ คือก๋านหื้อธรรมนะ ก๋านหื้อธรรมะนะ ก๋านหื้อธรรมะ ก๋านหื้อความเข้าใจ๋นะ ธรรมะ ก๋านหื้อทัศนะตี้ถูกต้องนะ ก๋านหื้อสัมมาทิฏฐินะ แก่คนฟังนะ ก๋านหื้อสัมมาทิฏฐิแก่คนฟัง คือก๋านหื้อธรรมะนะ หรือว่าหื้อความฮู้นะ หื้อความฮู้ตี้เฮาคุ้นหูว่าวิทยาทานนะ หื้อความฮู้นะ เป๋นก๋านหื้อ แต่เป๋นก๋านหื้อตี้วิเศษนะ ก๋านหื้อตังหมด ว่าจะหื้อหยังก็ต๋าม ก๋านอันเนี้ย ก๋านหื้อธรรมะ อย่างอาตมาก่ำลังหื้อธรรมะเนี่ย อาตมาก็ภูมิใจ๋ ถ้าศรัทธาฟังแล้วเข้าใจ๋นะ น้อมจิตน้อมใจ๋ต๋ามกำสอนของพระพุทธเจ้านะ พุทธเจ้าสอนเกี่ยวกับเรื่องบุญกับทำบาปเนี่ยนะ ทำบุญกับทำบาปนะ มันเป๋นผลจะใดนะ ฉะนั้นเฮาสามารถนะ มาเปรียบเทียบนะ ฟังแล้วก็นำมาเปรียบเทียบได้นะ ผลของก๋านหื้อธรรมะจะได้ผลนะ ศรัทธาจะฟังหม่องใดก็ต๋าม ฟังครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า พระเถรานุเถระ ตี้เปิ้นได้จัดรายก๋านธรรมะ แต่ถ้าฟังไปแล้วบ่นำมาพินิจพิจารณา บ่โยนิโสมนสิการนะ มาวิเคราะห์วิจัยธรรมตี้เฮาฟังแล้วเนี่ยนะ มันก็จะไร้ประโยชน์ บ่เกิดประโยชน์ ถ้าฟังแล้ว พิจารณาไปตวย บ่ต้องนึกว่าพระรูปใดได้อู้ได้จ๋า แต่เป๋นฟังว่าธรรมะพุทธเจ้าได้สอนนะ พระพุทธองค์ได้สอนไว้นะ คือน้อมจิตน้อมใจ๋ไปตี้กำสอนของพระพุทธเจ้า เฮาจะได้เกิดสัมมาทิฏฐิ ธิ เกิดความเข้าใจ๋ตี้ถูกต้องนะ เป๋นบันไดข้อแรกตี้จะนำไปสู่นะ สู่มรรคมีองค์แปดนะ มรรคมีองค์แปด แล้วจะนำไปแก้ปัญหาชีวิต แก้ไปนำทุกข์ได้นะ ฉะนั้นก๋านหื้อนะ ก๋านหื้อทุกอย่างจื้อว่าก๋านทำบุญด้วยก๋านหื้อนะ ก๋านหื้อ ภาษาภาคกลางหื้อ ภาษาตางเหนือเฮาล้านนาก็หื้อนะ หื้อนะ หื้อแล้วจะเป๋นประโยชน์ คนตี้หื้อเนี่ย จิตใจ๋จะสูง เหมือนกับมือเฮา คนตี้หื้อเนี่ย มือจะสูงกว่ามือของคนฮับนะ เจ้นเฮากำของตี้หื้อเนี่ย มือเฮาต้องอยู่สูงกว่ามือคนตี้ฮับ ฉะนั้นจิตของผู้หื้อนะ เป๋นจิตใจ๋ตี้สูงกว่าจิตของผู้ฮับ เปิ้นว่าหั้นนะ ต๋ามธรรมชาติธรรมดานะ แล้วคนตี้ฮับแล้วก็ไปพัฒนาจิตใจ๋ของตั๋วเก่า แล้วก็จะเป๋นผู้หื้อต่อไปนะ เมื่อฮับแล้วก็หื้อต่อนะ หื้อต่อนะ หื้อต่อหรือหื้อต่อนะ หื้อต่อ เป๋นก๋านพัฒนาจิตใจ๋ของเฮาไปต๋ามลำดับ เพราะว่าเฮาได้ศึกษาพระธรรมคำสอนนะ ต๋ามคำสอน ในหลักคำสอนของพระเจ้าเนี่ยสอนเรื่องก๋านหื้อก่อน ก๋านทำคุณงามความดี ต๋ามหื้อสิ่งตี้เป๋นวัตถุ หื้อสิ่งตี้เป๋นนามธรรม หื้อสิ่งตี้เป๋นนามธรรม ตี้เป๋นนามธรรมตี้ฮู้ได้ด้วยจิตใจ๋ของเฮา เข้าใจ๋ด้วยจิตใจ๋นะ เมื่อเฮาพิจารณาเรื่องก๋านหื้อแล้วนะ เฮาก็จะได้น้อมไปประพฤติปฏิบัติ เพราะว่าก๋านหื้อเนี่ย จะเป๋นปัจจัยนำไปสู่ นำไปสู่ก๋านพัฒนา ลำดับต่อไปก็คือเรื่องศีลนะ เรื่องศีลนะ เรื่องศีล ศีลนะ ศีล ความหมายหลายประก๋าน นะ ศีล ศรัทธาบางผู้บางท่านก็เคยได้ยินเป๋นประจ๋ำเนาะ นะ ก๋านไม่ก้าวล่วง จื้อว่าศีล บ่ก้าวล่วง นะ ก๋านไม่ก้าวล่วงจื้อว่า ก๋านสำรวมจื้อว่าศีล นะ สังวโร นะ ก๋านระมัดระวัง ก๋านสำรวมระมัดระวัง นะ จื้อว่าศีล ระมณี เว้นจากก๋านดื่มสุราเมรัย และสิ่งที่เป็นที่ตั้งแห่งความมึนเมา มัชฌปมาทัฏฐานา แปลว่าสิ่งเป็นที่ตั้งแห่งความมึนเมา อะหยังก็ต๋ามเป็นสิ่งที่เป็นที่ตั้งแห่งความมึนเมา อย่างปัจจุบันเนี่ยมันมียาอี ยาบ้า ยาหยังสะปะตี้มันเป็นที่ตั้งแห่งความมึนเมา ก็เข้าอยู่ในศีลข้อห้าเนี่ยนะ ศีลข้อตี้ห้าเนี่ยนะ ฉะนั้นคนตี้จะทำบุญด้วยก๋านรักษาศีลนะ ด้วยก๋านรักษาศีล ก็ต้องเข้าใจ๋ว่าศีลแต่ละข้อละข้อนั้นน่ะนะ ศีลแต่ละข้อละข้อนั้น มันมีองค์ประกอบ มันมีผลจะใดกับ นะ กับก๋านทำคุณงามความดี หรือว่าก๋านทำคุณงามความดีด้วยก๋าน รักษาก๋านบ่ก้าวล่วง รักษาก๋านระมัดระวัง สังวโร นะ ก็คือก๋านระมัดระวัง นะ ระมัดระวังหยัง ระมัดระวังบ่หื้อไปฆ่า ระมัดระวังบ่หื้อไปลัก ระมัดระวังบ่หื้อไปประพฤติผิดเรื่องกาม เรื่องลูกเมียคนอื่น นะ หรือว่าลูกผัวคนอื่น ถ้าเป๋นแม่ญิง นะ ระมัดระวังเรื่องกำอู้ นะ ระมัดระวังเรื่องสิ่งเสพติด นี่ ตี้ว่าแค่เฮาระมัดระวัง สังวโร แปลว่าก๋านระมัดระวัง สำรวม สำรวม นะ เรื่องก๋านฆ่า นะ ก๋านฆ่า อู้เรื่องก๋านฆ่านี้ อยากจะอู้เสริมเกี่ยวกับเรื่อง นะ เรื่องก๋านฆ่ามนุษย์กับฆ่าสัตว์ ถ้าเป๋นก๋านฆ่าสัตว์เป๋นเรื่องของศีลของระดับพระสงฆ์ นะ ระดับพระสงฆ์ เพราะว่ามีศีลใน 237 ข้อเนี่ย มันมีฆ่าสัตว์กับฆ่ามนุษย์ นะ ถ้าฆ่ามนุษย์ปาราชิก ขาดจากความเป๋นตุ๊เจ้า ถ้าฆ่าสัตว์นี่ปาจิตตีย์ คือยังบ่ขาดจากความเป๋นตุ๊เจ้า นี่มันมีข้อแตกต่าง แต่ศรัทธาญาติโยมทั่วไปเนี่ย มันเกี่ยวข้องศีลห้าเนี่ย เกี่ยวข้องกับชีวิต เกี่ยวข้องกับทรัพย์สิน นะ นะ เกี่ยวข้องกับชีวิตและสิ่งตี้เป๋นหวงแหนของชีวิตคนน่ะเนาะ เรื่องทรัพย์สินเนี่ย นะ เป๋นเรื่องตี้ นะ ของตี้หวงแหน นะ รองจากชีวิต นะ ทรัพย์สิน แล้วรองลงมาก็เป๋นเรื่องคู่รัก นะ คนจะมีความ นะ เกี่ยวข้องความผูกพันรองลงมาจากทรัพย์สินนะ ทรัพย์สินถือว่าอันดับสอง ชีวิตอันดับหนึ่ง ศรัทธา นะ ชีวิตคนนี่อันดับหนึ่งเลยสำคัญ ถ้าชีวิตบ่มีแล้วก็หาใหม่ เฮาก็บ่ได้โอกาสตี้จะทำบุญทำกุศล บ่ได้มีโอกาสตี้จะพัฒนาตั๋วเก่าแล้ว เพราะว่าชีวิตมันหาใหม่บ่มีแล้วเนี่ย ต๋ายแล้วนะ ถ้าชีวิตขาดชีวิตไปก็จบกั๋นน่ะเนาะ อย่างอื่นก็นั่น ฉะนั้นชีวิตจึงสำคัญเป๋นอันดับแรก ต่อมาเรื่องทรัพย์สิน เรื่องทรัพย์สินเป๋นอันดับสอง เป๋นข้อสำคัญรองจากชีวิต แต่นี้บางคนเอาเรื่องทรัพย์สินมาเป๋นใหญ่กว่าเรื่องชีวิต ภาค นะ ทางภาคใต้ โจร BRN จะเอาประโยชน์ เอามาพื้นที่มาปกครองแยกแผ่นดินแยกหยังเนี่ย เอาประโยชน์เรื่องทรัพย์สิน เรื่องผลประโยชน์มาใหญ่กว่าชีวิต บ่นึกเลยว่าชีวิตคนตี้บริสุทธิ์ เป๋นพระสงฆ์องค์เณร เป๋นผู้ตี้บริสุทธิ์เนี่ย ผู้บ่ฮู้อีโหน่อีเหน่หยังเนี่ย ก็ยังเอาชีวิตเขาไป เนี่ย ถ้าคนมีศีลจริงๆ เนี่ย มันต้องนึกเรื่องความสำคัญ คือชีวิตเป๋นอันดับแรก นะ ต้องป้องกั๋นไว้ก่อน นะ มันเกิด ทรัพย์สินเนี่ย มันถึงจะสำคัญจะใดก็แล้วแต่ มันหามาใหม่ได้อะ แต่ชีวิตนี่หา นะ ไปมีอะไร หรือว่ามีชีวิตเปลี่ยนก็ยากแล้ว นะ บ่มีแล้ว บ่มีโอกาสได้มีลมหายใจ นะ ฉะนั้นบางคนบางผู้บางท่านเนี่ย หันความสำคัญเรื่องทรัพย์สินยิ่งกว่าชีวิต แม้แต่ปี้แต่น้องกั๋นบ่าเดี่ยว นะ หันเรื่องเงินเรื่องทองใหญ่กว่าความเป๋นปี้เป๋นน้อง ความเป๋นชีวิตนี่แหละ นะ ตัดขาดจากความเป๋นปี้เป๋นน้องก็มีนัก นะ เพราะหันความสำคัญเงิน นะ เอาเงินเป๋นใหญ่ ทำหื้อ นะ มันเกิดปัญหาต่างๆ ตวยมาอย่างหลายอย่าง เพราะว่าเอาเงินมาเป๋นข้อสำคัญกว่าชีวิต จริง นะ หลายๆ คนตี้บ่นึกเถิงครอบครัว เอาเงินเป๋นใหญ่นะ เอาเงินเป๋นใหญ่อย่างตี้ว่านะ เอาเงินเป๋นใหญ่ ยุคเงินนะ สระเอ งอ อี นอ เงินเนี่ย มีอำนาจเหลือเกิน เงินเอ๋ยเงินตราเนี่ยนะ มีเงินใช้สบายอุรา ทุกคนปรารถนาตั้งแต่เงินเนี่ย ฉะนั้นคนจึงให้ความสำคัญเรื่องเงินนะ สำคัญเรื่องเงิน เป๋นอันดับแรกเลยก็ว่าได้นะ ฉะนั้นบางคนมีครอบครัว สามีภรรยา บางคน บางครั้งภรรยาก็บ่นึกเถิงความเป๋นสามีภรรยากั๋นแล้วนะ เอาเงินเป๋นใหญ่นะ เอาเงินเป๋นใหญ่นะ ก็มีแล้วลอ เสียทองเท่าหัวนะ เอาผัวตั๋วเก่าไปนะ คือเอาทอง เอาเงินทองมาแลกผัวนะ ได้เงินก็พอละนะ เนี่ย แสดงว่าธรรมชาติของคนจะหันความสำคัญของเงินนักกว่าครอบครัว แต่จริงมันก็สำคัญนะเนาะ ครอบครัวนี่สำคัญนะ สำคัญมากเลยละ แต่ว่ามันบ่เต้าเงินนะ นี่บ่เต้าเงิน ทรัพย์สินเนี่ยมันมีอำนาจทำหื้อจิตใจ๋ของคนหวั่นไหว ทำหื้อคนเปลี่ยนจิตเปลี่ยนใจ๋นะ ทำหื้อคนเปลี่ยนไปนะ เพราะว่ามันมีพลานุภาพนักหลายนะ ฉะนั้นคนที่มีศีลนะ คนที่มีศีลก็จะพิจารณาเรื่องโทษนะ พิจารณาเรื่องโทษความ การละเมิดเรื่องศีลเนี่ยมันเป๋นนะ การละเมิดศีลเนี่ยมันสร้างปัญหา สร้างความตุ๊กข์ แต่คนที่จะพัฒนาตั๋วเก่าได้นะ รักษาความประพฤติของตั๋วเก่านะ ระมัดระวังพฤติกรรมการกระทำนะ กายกรรม วจีกรรมเนี่ยนะ มันเป๋นส่วนของที่จะรักษาหรือว่าละเมิดนะ ละเมิดศีลทั้งห้าข้อเนี่ยนะ ไปได้นะ เมื่อคนรักษาศีลแล้วนะ ก๋านหื้อตานนะ เปิ้นว่ายังได้เสี้ยงสตางค์นะ เจ้นศรัทธาญาติโยม ช่วงเข้าพรรษาเนี่ย โอ้ ตานนัก ตานหลาย ตานเตียนเข้าพรรษา ตานผ้าอาบน้ำฝนนะ ตานขันข้าว โอ้ นะ ได้เสี้ยงสตางค์นัก แต่เราถามได้บุญ ได้บุญนะ แต่ก็บ่เต้าก๋านฮักษาศีลนะ พุทธเจ้าได้ตรัสไว้ ก๋านหื้อตานเนี่ยบ่เต้าก๋านฮักษาศีลนะ บ่เต้าก๋านฮักษาศีล ได้บุญ คนชาวพุทธนะ ชาวโลกเลยแหละ มันก็เดือดร้อนเรื่องหมู่นี้แหละนะ บ่เคารพเรื่องศีลธรรมนะ บ่หื้อความสำคัญเรื่องศีลนะ โดยเฉพาะเรื่องชีวิตของคน บางครั้งแขวนอยู่บนเส้นด้ายนะ เดี๋ยวนี้ก๋านพัฒนาในทางที่บ่ดี คำว่าก๋านพัฒนาในทางที่บ่ดีจะเอาเพื่อหันประโยชน์แก่ตั๋วเก่านะ อย่างหลายๆ ประเทศเนี่ย บ่นึกเถิงเรื่องชีวิตของคนนะ แต่หวังเพื่อผลประโยชน์นะ ผลประโยชน์บางอย่าง เช่นเรื่องน้ำมัน เรื่องทรัพยากรธรรมชาติเนี่ย อยากจะยึด อันนั้นเป๋นทรัพย์สมบัติของตั๋วเก่า ก็เลยเกิดสงครามกั๋นขึ้นนะ เพราะแย่งผลประโยชน์กั๋น แย่งเรื่องทรัพย์สิน เรื่องหมู่นี้แหละ หันเรื่องหมู่นี้สำคัญกว่าชีวิต ก็เลยทำหื้อละเมิดนะ มองว่าคนนั้นเป๋น บ่มีความสำคัญนะ บ่หันความสำคัญของชีวิตคนนะ คนตี้ได้เสียชีวิตไป โดยเฉพาะคนบริสุทธิ์ บางครั้งคนนั้นอาจจะเติบโตไปแล้วนะ หรือว่ายังมีชีวิตอยู่อะ เขาอาจจะพัฒนานะ พัฒนาประเทศ พัฒนาสังคมไปนักหลาย ก็บ่นึกถึงผลประโยชน์ตี้จะเกิดขึ้นนะ เขาก็ไปยึดหลักความตี้เรียกว่าผลประโยชน์นะ ผลประโยชน์ ฉะนั้นคนตี้มีความคิดหันนะ ความคิดหันตี้ทำหื้อมันเป๋นผลเสีย เป๋นผลกระทบต่อก๋านดำเนินชีวิตของคนเนี่ย ถือว่าเป๋นอันตราย อันตรายต่อก๋านอยู่ร่วมกั๋นนะ ในสังคมนะ ฉะนั้นก๋านรักษาศีลจึงทำหื้อสังคมนะ หลวงพ่อพุทธทาสบอกว่า ศีลธรรมไม่กลับมาโลกาจะพินาศนะ ศีลธรรมไม่กลับมาโลกาจะพินาศนะ ศีลบ่กลับมาโลกาเฮาจะพินาศนะ พินาศแต๊ลอนะ พินาศนะ ถ้าศีลธรรมบ่อยู่ในจิตในใจ๋คนเนี่ย ยิ่งปัจจุบันเนี่ย โอ้ คนก็อู้เป๋นทำนองเดียวกั๋นว่า เอ๊ะ เป๋นใดนะ ศีลธรรมของคนตึงวันเนี่ยมันห่างจากจิตใจ๋ของคนนักหลายนะ ศีลธรรมบ่ไปอยู่ในจิตในใจ๋ของคนนะ ทำหื้อบ้านเมืองเดือดร้อน ทำหื้อเกิดปัญหาต่างๆ ตวยมานักหลาย เฮาจะหันจากข่าวคราวต๋ามสื่อต๋ามทีวีนะ ตี้เกิดขึ้นตึงวันนะ ตึงวัน ทำหื้อคนวิตกกังวล ทำหื้อคนนะ หวาดหวั่นนะ เกิดความบ่มั่นใจ๋ในก๋านดำเนินชีวิตนะ อยู่แบบหวาดระแวงซึ่งกั๋นและกั๋นเนี่ย หวาดระแวง เพราะว่าคนขาดศีลธรรมในจิตใจ๋ ถ้าคนมีศีลธรรมในจิตใจ๋เนี่ย มันจะอยู่กั๋นม่วน อยู่กั๋นร่มเย็นเป๋นสุขเนาะ ศรัทธา ก็สังเกตว่าในสถานตี้ใดนะ ในหมู่บ้านใด เอา ในจังหวัดใด ประเทศใดนะ ถ้ามีก๋านละเมิดศีล เช่นก๋านฆ่ากั๋นเนี่ย อย่างประเทศไทยของเฮาเนาะ มีก็หลายๆ ตี้แหละนะ อย่างตี้เฉพาะมันเกิดบ่อยๆ นะ เช่นภาคใต้นะ สามจังหวัดชายแดนภาคใต้เนี่ย มีก๋านฆ่า โดยเฉพาะฆ่าผู้บริสุทธิ์ สุดเนี่ย บ้านเมืองใดมีก๋านรบราฆ่าฟัน ก๋านละเมิดศีลนะ มีขโจรขโมยลัก เดี๋ยวนี้ก็มีทั่วโลกนะ ขโจรขโมยตี้มันละเมิดศีลเนี่ย เช่นหมู่แก๊งคอลเซ็นเตอร์นะ หมู่อันเนี้ย หมู่ตี้หาผลประโยชน์จากโซเชียล คนตี้เจื้อใจ๋ง่ายนะ เจื้อคนง่ายเนี่ยจะถูกตกเป๋นนะ ตกเป๋นคนตี้ ตกเป๋นทาส ตกเป๋นจำเลย ตกเป๋นอัน สิ่งตี้เขาจะพึงปรารถนาเนาะ ซึ่งเป๋นสิ่งตี้ทำหื้อเกิดปัญหาต่างๆ นักหลายทั่วทุกหย่อมหญ้าเลยนะ เพราะว่ามันมีก๋านพัฒนาในตางตี้บ่ดีอะ ใช้คำว่าพัฒนาในตางตี้บ่ดีเนาะ นะ หากิ๋นประกอบมิจฉาชีพ ประกอบมิจฉาชีพตี้เดือดร้อนไป แม้แต่พระสงฆ์องค์เจ้าก็เดือดร้อนไป นะ อาตมานี่ก็เจอบ่อยๆ เจอเบอร์ตี้เกี่ยวกับหมู่นี่หากิ๋นตังบ่ดีนะ อ้างนั้นอ้างนี้นะ แต่ด้วยตี้ฮู้ตันมันน่ะเนาะ ฮู้ตันนะ ก็ฝากศรัทธาต้านตังหลายตี้ก็คงจะตื่นตั๋วกั๋นละ เพราะว่ามันมีทุกหย่อมหญ้าทุกสถานตี้นะ เพราะว่ามันไปง่าย ไปทั่วโลกอะนะ เบอร์โทรศัพท์อยู่ตี้ไหนมันก็ไปเถิงหั้นอะนะ ถ้ามันมีเบอร์โทรเฮามันก็สามารถติดต่อได้นะ มันอยู่ไหนก็บ่ฮู้ แต่เฮานี่เป๋นผู้ถูกกระทำนะ เป๋นผู้ถูกกระทำนะ เข้าล็อกของมันนะ ฉะนั้นก็ด้วยความปรารถนาดีจากทางรายก๋านเนาะ ก็ระมัดระวังเรื่องนี้ เพราะว่าก๋านละเมิดศีลเนี่ย มันเป๋นเหตุตี้ทำหื้อเกิดความสูญเสีย ทำหื้อเกิดความเสื่อมนะ เสื่อมทรามนะ เขาบอกว่าคนนะ อันบุรุษไม่มีศีล สตรีไม่มีศีล อย่างก็ศีลตี้เปิ้นว่านั่นนะ อันบุรุษไม่มีศีล สตรีไม่มีศีลสิ้นสวย บุรุษด้วยไม่มีศีลนะ อันสตรีไม่มีศีลก็สิ้นสวยนะ บุรุษด้วยไม่มีศีลก็สิ้นศรีนะ ข้าราชการไม่มีศีลก็สิ้นดี พระเณรศีลไม่มีก็เลวทรามนะ ซึ่งเป๋นนะ กำกลอนตี้หื้อหันว่าสิ่งตี้เกิดความเลวทรามตังหลาย เพราะว่าคนละเมิดศีลนะ บ่ป๊นตึงแม้กระทั่งพระสงฆ์องค์เจ้านะ ถ้าละเมิดศีลแล้วนะ ก็ได้รับผลเช่นเดียวกั๋นกับคนบ้าน กับศรัทธาญาติโยมทั่วไปนะ เพราะว่าก๋านละเมิดเนี่ย สัจธรรมความจริงเนี่ยนะ ผลของก๋านกระทำละเมิดบาป ทำความชั่วตังหลายเนี่ย บ่ยกเว้นใผนะ บ่ยกเว้นใผ พระสงฆ์องค์เจ้าถ้าทำไปมันก็ได้ผล ได้รับผล ยิ่งผลอาจจะแรงกว่านะ อาจจะแรงกว่าศรัทธาญาติโยมทั่วไป เพราะว่าเป๋นนะ เป๋นบุคคลตี้เป๋นคนของประชาชนนะ เป๋นตี้เคารพศรัทธาของศรัทธาญาติ ได้เนาะ แยกแยะเกี่ยวกับพระสงฆ์องค์เจ้าตี้เปิ้นได้ละเมิดศีลนะ กับพระภิกษุสงฆ์ตี้เปิ้นนะ มีศีลาจารวัตรอันเรียบร้อยดีงามนะ เป๋นพระสงฆ์ตี้กราบไหว้ด้วยสนิทใจ๋นะ แต่ก็มันก็ย่อมเป๋นผลกระทบนะ เป๋นภาพรวมส่วนรวมนะ แต่ถ้าคนศรัทธาญาติโยมได้สามารถแยกแยะได้นะ แยะว่าอันไหนดี อันนี้บ่ดีนะ แยกแยะ ก็สามารถตี้จะบ่เป๋นผลกระทบต่อความศรัทธา ความเลื่อมใสของญาติโยม ศรัทธาความมั่นคงในพระพุทธศาสนา ศรัทธาความเลื่อมใส ความเจื้อใจ๋นะ เลื่อมใส เจื้อใจ๋นะ ศรัทธาคือความเจื้อเนาะ เจื้อใจ๋แล้วก็เลื่อมใสในพระรัตนตรัยนะ ในพระพุทธ ในพระธรรม ในพระสงฆ์ นี่ก็เป๋นคุณธรรมของศรัทธาตี้ฮ้องว่าอุบาสกอุบาสิกา แปลว่าผู้นั่งใก้ ผู้อยู่ใก้นะ ใก้พระรัตนตรัย ใก้พระพุทธ ใก้พระธรรม ใก้พระสงฆ์นะ ใก้พระสงฆ์ จื้อว่าอุบาสกอุบาสิกานะ ถ้าเป๋นอุบาสกอุบาสิกา มีจิตใจ๋มั่นคงในพระรัตนตรัยเนี่ย ก็บ่มีปัญหา แต่ท่านใดตี้บ่มีความมั่นคง แต่ศรัทธาตี้มีความมั่นคง ศรัทธาญาติโยมมีความมั่นคงในพระรัตนตรัย เจื้อสนิทใจ๋ บางคนก็ว่า พระพุทธเจ้าเนี่ย เป๋นความเข้าใจ๋อาจจะยังบ่เข้าใจ๋อย่างถ่องแท้อย่างชัดเจนเกี่ยวกับเรื่องพระสงฆ์นะ พระสงฆ์นั้นมีความหมายว่าผู้ฆ่ากิเลสนะ พระสงฆ์แปลว่าผู้ฆ่ากิเลสนะ คือพระสงฆ์ในตี้นี้ตี้เป๋นพระรัตนตรัยก็คือผู้ตี้เป๋นพระอริยบุคคลนะ เป๋นพระอริยบุคคลคือมีโสดาบัน สกทาคามี อนาคามี และพระอรหันต์นะ ทั้งสี่ประเภทเนี่ย ตี้เปิ้นฮ้องว่าพระอริยบุคคล จื้อว่าพระสงฆ์ตี้เฮากราบ แม้แต่อาตมาตี้ต๋นอู้อยู่นี่ก็ต้องกราบพระสงฆ์ตี้เป๋นอริยสงฆ์นะ มีอรหันต์เป๋นต้นนะ ต้องกราบอยู่ ต้องเอามาเป๋นตี้เปิ้ง เป๋นสรณะอยู่ เป๋นต้นแบบ เป๋นไอดอลอยู่นะ พระสงฆ์ครูบาอาจ๋ารย์บางรูปเปิ้นเป๋นอริยบุค ต้านตังหลายนะ หรือหลายรูปหลายต๋นยังเป๋นสมมุติอยู่นะ สมมุติสงฆ์นะ สมมุติสงฆ์ แต่เมื่อใดพัฒ เดี๋ยวนี้ก่ำลังฆ่าอาตมา อาตมาก่ำลังฆ่าหลายๆ อย่าง ได้ฆ่าสิ่งนึ่งมาแล้ว อู้อย่างเต็มปากเต็มคำ ฆ่าอบายมุขนะ อบายมุขคือสุรา ก่อนมาบวชเนี่ยติดสุรา ติดนะ สิ่งเสพติดหลายอย่าง ได้ทดลองมาหมด ก็ถือว่าฆ่ากิเลสในส่วนนี้นะ ฆ่ากิเลสในส่วนนี้มาได้อย่างภาคภูมิใจ๋นะ แต่ก่อนนี้ โอ้ มัว คือคนนึ่งละ อันนั้นประมาณนั้นนะ เดี๋ยวจะศรัทธาว่าจะอวดล้ำไปเนาะ คือว่าดีแล้วตี้ผ่านมานะ ตี้ผ่านมาต้องขอบคุณพระธรรมคำสอนของพระพุทธเจ้าตี้สอนขัดเกลาจิตใจ๋ของอาตมาเนี่ย คือสามารถละสิ่งเหล่านั้นได้ มีความภาคภูมิใจ๋ อู้ได้เต็มปากว่านะ สุราก็ดี ยาสูบนะ บุหรี่นะ บุหรี่ชิโย บุหรี่พวกนี้นะ ก็ผ่านมาได้แล้ว ด้วยความภาคภูมิใจ๋นะ ก็มีหลายผู้หลายท่านในช่วงเข้าพรรษาเนี่ยนะ สมาทานนะ สมาทานตั๋วเก่าว่าจะลดละเลิกนะ ถ้าเลิกบ่ได้ก็ลดนะ ถ้าละบ่ได้ก็ลด ลดจ๋ำนวนนะ เกยสูบมาวัน บางคนสูบเป๋นซองก่อนเหรอ ซองมันนึ่งมันมี 20 มวนเนาะนะ เดี๋ยวนี้มันมีสารอะหยังบ่ฮู้เข้าอยู่นั่นน่ะ ทำหื้อคนเสพติดยิ่งกว่าแต่ก่อน แต่ก่อนมันก็มีสารอยู่ แต่ว่ามันมีน้อย เดี๋ยวนี้มันเพิ่ม หื้อคนเสพเนี่ยมันติด ติดแล้วเลิกยากนะ เหล้าเหมือนกั๋นละ เอาหยังใส่ก็บ่ฮู้บ่าเดี่ยวนะ ต้องไปดูตี้โรงกลั่นเปิ้นนะ โรงกลั่นเหล้าตี้เปิ้นแป๋งเปิ้นทำเนี่ยนะ ต้องไปดูหั้นนะ ต้องไปดูหันนะ จะหันกับต๋าเลยเนาะ คนตี้ยังติดอยู่นะ ถึงว่าเปิ้นจะโฆษณาในติดซองน่ะนะ ทำหื้อเกิดมะเร็ง ทำหื้อหยังก็บ่มี นะ เป๋นไปทำลายร่างก๋าย ทำลายสุขภาพกาย เนี่ย ถ้ากึ๊ดได้นะ กึ๊ดได้ก็จะเอ็นดูตั๋วเก่า เอ็นดูตั๋วเก่า บางครั้งเนี่ยนะ ตุ๊กข์คือความม่วนนะ กิ๋นไปแล้วมันม่วน มันลืมความตุ๊กข์ กิ๋นไปแล้วมันเท่ มันเป๋นแมน อย่างประมาณนั้นนะ กิ๋นไปแล้วเนี่ย หลายๆ อย่างมันม่วน ได้อู้ได้จ๋า มีเปื้อนนัก เนี่ย ประมาณนั้น มีความเห็น ความคิดเห็นแบบเนี้ยนะ มันเลยทำหื้อเลิกยากนะ เลิกยาก บางคนนะ เอานี่เป๋นสื่อ สื่อตี้จะเป๋นสังคม คือมีเปื้อนมีฝูงนักนะ ถ้าบ่กิ๋นบ่ดื่มเนี่ย เขาจะว่า เออ ไอ้เนี่ยนะ บ่มีหมู่ มีเปื้อนมีฝูง เพราะว่าคนส่วนนักส่วนหลายเนี่ย มันก็จะมีความคิดเห็นแบบเนี้ยนะ ทำหื้อเกิดก๋านเสพนะ เสพติดไปโดยปริยายนะ ทั้งๆ ตี้ฮู้มันกิ๋นยากนะ เหล้าเนี่ยมัน โอ้ กลิ่นมันนะ ยิ่งปัจจุบันเนี่ย คนตี้ติดแล้วก็ยังกิ๋นยากอยู่นะ มันบ่กิ๋นง่ายเหมือนกับกิ๋นขนม กิ๋นข้าว กิ๋นอย่างตี้ลำๆ นะ พองี้ต๋า แปรงปากแปรง กว่าจะกิ๋นข้าว กว่าจะดื่มไปละก๊งละก๊งละแก้ว ลำบากนะ ทรมานนะ บ่ใจ้ว่ากิ๋นแล้วนั่นเลยนะ ต้องแปรงหน้าแปรงต๋ายังบ่ฮู้นะ บางเตื้อก็เอ็นดู ดูตั๋วเก่านะ คงจะมีลักษณะแบบนั้น ถ้าถ่ายรูปไว้ ถ่ายคลิปไว้นะ แต่มันผ่อคนอื่นแล้ว อ๋อ นะ เป๋นตี้น่าสงสารเอ็นดูนะ ตุ๊ลุงเอ็นดูเน่อ นะ หมู่ลูกหลานนะ ก็ศรัทธาตี้ฟังก็บอกลูกบอกหลานด้วยว่าตุ๊ลุงเอ็นดูสงสาร สงสารร่างกายของโยมตี้นำสิ่งตี้เป๋นโต้ษนะ ไม้นะ ตุ๊ลุงไปเตือนว่า บ่ได้เอาเงินตุ๊ลุงไปซื้อหรอ นะ บ่ได้เอาเงินตุ๊ลุงไปซื้อ นะ อันนี้ก็แม่นอยู่นะ แต่ว่าความปรารถนาดีนะ ความปรารถนาดี ความแผ่เมตต๋า เมตต๋านี่ความปรารถนาดีนะ อยากจะให้เป๋นสุขเป๋นสุข แต่ว่าคุณกำลังเป๋นทุกข์ไง นะ คุณกำลังเป๋นทุกข์ ตุ๊เจ้าอยากจะหื้อโยมเป๋นสุขเป๋นสุข จงเป๋นสุขเป๋นสุขเถิด นะ อย่าไปทรมานร่างกายเลยนะ อย่าทรมานร่างกายเลยนะ เวลาตุ๊เจ้าเปิ้นแผ่เมตต๋าก็ปรารถนาจะหื้อศรัทธานะ ทุกท่านทุกคน บ่ว่าเป๋นแม่ญิงป้อจาย เป๋นลูกเป๋นหลาน เป๋นใผก็ต๋าม แม้แต่คนนับถือศาสนาอื่นก็อยากจะหื้อมีความสุขนะ สุขภาพร่างกายดี สุขภาพจิตใจ๋ดี สุขภาพจิตใจ๋เข้มแข็ง แข็งแรง นี่ เป๋น นาดีของ นะ ของผู้ปรารถนาดี มีป้อมีแม่เป๋นต้น บางครั้งต้านจะเตือนจะหยัง บ่าเดี่ยวนี้ลูกหลานบางคนเนี่ย นะ เตือนก็บ่ได้เนาะ นะ จะโขดหื้อป้อหื้อแม่ จะฆ่ากั๋นวะ เปิ้นเลยเอือมละอา ก็ต้องแผ่อุเบกขา คือวาง นะ วางเฉย นะ วางเฉย เพราะอันตรายต่อชีวิตเหรอ เขาว่าไปยุ่งหยังชีวิตของผม นะ มันเป๋นสิทธิของผมจะกิ๋นจะหยังนะ อันนี้เปิ้นปรารถนาดีแต๊ๆ แต่ว่าบ่หัน ความปรารถนาดีของป้อของแม่ ของพระสงฆ์องค์เจ้าเนาะ ก็เป๋นเรื่องตี้เฮาต้องเจริญกรุณา คือสงสาร เอ็นดูสงสารนะ เจริญกรุณานะ กรุณาแปลว่าสงสารเอ็นดูเนาะ อย่างพระพุทธเจ้า พระองค์เป๋นผู้มีพระมหากรุณาธิคุณนะ เอ็นดู ต้องทำบุญนะ คุณภาพชีวิตตี้บ่ดีก็ทำบาปนะ คุณจะเลือกเอาก็แล้วแต่ บ่ได้บังคับคุณนะ บ่ได้บังคับ อันนี้เป๋นความจริง เป๋นสัจธรรมตี้พิสูจน์ได้ว่าสิ่งเหล่านั้นเป๋นความจริง เป๋นคำสอนตี้พระพุทธเจ้าได้สอนไว้นะ ศรัทธานะ ตี้อู้เกี่ยวกับเรื่องก๋านรักษาศีลเนาะ ก๋านทำบุญประก๋านตี้สองนะ เปิ้นฮ้องว่าศีลมัยนะ บุญตี้สำเร็จนะ สำเร็จเกิดจากก๋านรักษาศีล แล้วได้ประโยชน์นะ ได้ประโยชน์ ได้ชีวิต ได้สุขภาพร่างกายตี้ดีนะ สุขภาพร่างกายตี้ดี เช่น เฮารักษาศีลข้อตี้ห้าเนี่ยนะ เป๋นหลักประกั๋นสุขภาพเนาะ ศีลข้อนึ่งเป๋นก๋านประกั๋นชีวิตเนาะ ชีวิต ตังชีวิตเฮาและชีวิตเปิ้นนะ ศีลข้อตี้สองประกั๋นทรัพย์สินนะ ทรัพย์สินจะบ่ต้อง บ่หาย บ่มีคนลักขโมยนะ ประกั๋น ถ้าคนมีศีลเนี่ย บ่ต้องล็อกกระแจประตู๋ละ ประตู๋บ้านเปิดอาซ่าก็บ่มีหยังหาย เพราะว่าคนต่างคนต่างมีศีลนะ สบายอกสบายใจ๋ ไปตางใดก็บ่ต้องห่วงทรัพย์ เพราะว่าบ่มีใผเอา แต่บ่าเดี่ยวนี้บ่ได้นะ แม้เผลอน้อยนะ ระมัดระวังเรื่องทรัพย์สิน ศีลประก๋านข้อตี้สามก็คือหลักประกั๋น เป๋นหลักประกั๋นของครอบครัว ครอบครัวจะอบอุ่น ครอบครัวจะบ่มีปัญหาเรื่องก๋านหย่าร้างนะ เพราะว่าบ่มีมือตี้สาม บ่มีกิ๊กมีกั๊กนะ ยิ่งปัจจุบันนี้คนมีสื่อนักเนี่ย มันไปต๋ามสื่อเนี่ยเนาะ เช่นจีบกั๋นตางสื่อ หาคู่กั๋นตางสื่อเนี่ย คนนอก แล้วประกั๋นข้อตี้สี่ก็คือเรื่องเครดิต ความน่าเชื่อถือ หลักประกั๋นความน่าเชื่อถือ คนตี้จุบ่อยๆ เนี่ย คนก็บ่น่าเชื่อถือเนาะ นะ น่าเชื่อถือเป๋นเด็กเลี้ยงแกะนะ ทำหื้อเครดิตความเจื้อถือหายขาดไปเลยนะ จุหลายๆ ครั้งคนจับได้ คนฮู้ตันนะ ก็ขาดความเจื้อถือคนนั้นไปเลยนะ อนาคตก็เป๋นคนตี้เจื้อถือบ่ได้นี่ ฉะนั้นใผตี้บ่จุเลยเนี่ย ก็คือสร้างหลักประกั๋นความน่าเชื่อถือนะ อู้จริงทำจริงนะ ไม่โกหกหลอกลวงนะ ไม่โกหกหลอกลวง เป๋นคนอู้คำสัตย์จริงนะ ความจริงเป๋นสิ่งไม่ต๋าย แล้วก็หลักประกั๋นข้อสุดท้ายคือหลักประกั๋นสุขภาพ สุขภาพ คนตี้เสพเรื่องสุราก็ดี เรื่องสิ่งเสพติดตังหลายก็ดี มันทำลายสุขภาพ ทำลายสุขภาพ ร่างกายนะ สุราเนี่ย ถ้ามันเป๋นสุราบริสุทธิ์เนี่ย มันก็เป๋นอย่างนึ่งนะ ในตางวินัยนะ ศรัทธา นะ เปิ้นสามารถนำเอาสุราเนี่ยไปผสมกับ เปิ้นก็อนุญาต เปิ้นในตี้นี้คือพระเจ้าอนุญาตหื้อได้อยู่ หื้อไปสม แต่ถ้าไปกิ๋นเพียวๆ นี่ก็ผิดนะ นะ ถ้าเป๋นตุ๊เจ้าเนี่ยผิดแค่ปาจิตตีย์นะ ผิดปาจิตตีย์นะ ภิกษุดื่มสุราเป๋นปาจิตตีย์นะ เป๋นปาจิตตีย์คือยังสารภาพบาปนะ คือแสดงอาบัติได้อยู่นะ แต่ถ้าเป๋นคนบ้าถือว่าขาดศีลข้อตี้ห้าเลย ละเมิดศีลข้อตี้ห้า สุรา และสิ่งเสพ เสพแล้วติด ติดแล้วออกยาก เลิกยาก เลิกยาก อันนี้ยอมรับเลย เลิกยากนะ เลิกยากนะ เลิกยากแต๊ๆ บางคนตั้งใจ๋จะเลิก เตื้อสองเตื้อสามเตื้อ บางคนเป๋น 10 เตื้อเถิงจะเลิกได้นะ เลิกได้นะ ก็บางคน อาตมาก็ไปเจอกับตั๋วเก่าเนี่ยนะ บางคนเป๋นหลายครั้งนะ หลายครั้ง ตั้งใจ๋แล้วนะ แต่จะมีแรงดลบันดาลใจ๋นะ แรงบันดาลใจ๋หื้อบางคนมีลูกนะ หันแก่ลูกนะ ก็เลยเป๋นแรงบันดาลใจ๋ทำหื้อเลิกได้ นี่ ก็มีหลายคนตี้เลิกเพราะครอบครัว เมียขอร้อง ภรรยาขอร้องหื้อเลิก นี่ก็มีนะ มี เลิกได้นะ ก็เป๋นผลดี สุขภาพร่างกายก็ดีขึ้นนะ แต่ก่อนเคยผอม มีน้ำมีนวล มีเนื้อมีหนังขึ้นนะ ตุ้ยขึ้นนะ บุคลิกดีขึ้นนะ แล้วก็ทำงานคล่อง สุขภาพร่างกายแข็งแรงนี่ ผลดีของการเลิกนะ เลิก แล้วก็ตี้สำคัญประหยัดสตางค์ ประหยัดสตางค์ เดี๋ยวนี้เหล้าแต่ละขวดแต่ละนะ เช่นเหล้าสีเนาะ เป๋น 300-400 นะ 300-400 บางคนว่าตุ๊ลุงหยังฮู้ ก็ พยายามมานั่นน่ะ แต่ก็สอนยากลำบากอยู่ เพราะว่ายังอายุยังน้อยอยู่เนาะ แต่ก็แล้วแต่เรื่องเวรตังกรรม เฮาก็แผ่เมตตา แผ่กรุณา เจริญกรุณา วาง เออ เฮาสอนบอกเสี้ยงอย่างแล้ว แต่เขาบ่ทำ ก็แล้วแต่เขานะ การตี้จะเลิกบ่เลิกมันอยู่ตี้ตั๋วคนนะ ตั๋วเฮานี่แหละนะ ตั๋วใผตั๋วมันเนี่ยนะ อยู่ตี้คนติดอะนะ อยู่ตี้คนไปเสพ คนเสพถ้ายังบ่ได้ ถ้ายังทำใจ๋บ่ได้ ก็ลำบากตี้จะเลิกได้อยู่นะ ในช่วง ญาติโยมคนตี้ตั้งใจ๋เลิกได้เนี่ย ต้องอนุโมทนาสาธุนะ แสดงความยินดีกับความตั้งใจ๋ดีของศรัทธาตี้จะเลิกนี้เนาะ เพราะว่าสิ่งเสพติดตังหลายเนี่ยมันก็มีกับโต้ษนะ โต้ษ ส่วนนักส่วนหลายมันมีโต้ษอะนะ 95% มีประโยชน์มีสัก 5% อย่างตี้ได้อู้ไว้เกี่ยวกับเรื่องวินัยตะกี้นะ เอาไปผสมกับยา เป๋นยาตี้รักษาโรคบางอย่างได้นะ แต่บ่ได้ไปกิ๋นเพียวๆ นะ บ่ได้ไปกิ๋นเพียวนะ แต่ผสมกับยาทำหื้อแก้โรคได้บางอย่าง ยาโรคได้บางอย่างทำหื้อสุขภาพดีขึ้น อันนี้ก็อนุโลมไปนะ แต่ถ้าจะมากิ๋นเพียวๆ เนี่ย มันมีแต่โต้ษ มีแต่โต้ษ แต่ก็มีบางคนตี้เปิ้นกิ๋นนะ กิ๋นสักก๊งเนี่ย บ่เกินนั้นน่ะ ก็มีนะ ทำหื้อเลือดลมมันฉีดดี เปิ้นว่านะ ก็คงจะเป๋นจริงอะนะ เปิ้นบ่ได้กิ๋นเพื่อความเมามันอย่างอื่น แต่กิ๋นเพื่อประโยชน์ต่อร่างกายนั่นแหละนะ อันนี้ก็มีเหตุผลเหมือนกั๋น บางคนกิ๋นไปแล้วนะ ซื้อมากิ๋นคนเดียวนะ กิ๋นเป๋นยา นะ ยาดองเหล้าก้าหยังก้าน่ะ ก็เป๋นเพื่อประโยชน์แก่ร่างกาย อันนี้ก็อาจจะเป๋นประโยชน์ในส่วนนึ่งตี้มันปอว่ากั๋นได้ ก็ยังมีอยู่นะ มีอยู่นะ แต่ส่วนนักส่วนหลาย 95 อย่างตี้ว่านะ 95% นะ โต้ษตังนั้นเลยนะ โต้ษตังนั้น พุทธเจ้าว่า อันสุราเมรัยคายเสพติดนะ ทำชีวิตหื้อมืดมนนะ พาฉิบหาย นึ่ง ทรัพย์สินพาลวอดวาย สอง อาจต๋ายด้วยทะเลาะเพราะความเมา สาม เกิดโรคาพยาธิ สี่ คนตำหนินินทาภาพเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาหมด หดหมดสิ้นเอ่ยนะ หมื่นป๋ายกั๋นเนาะ 9,000 หมื่นป๋ายนะ ปี๋ไหนหมื่นป๋ายนะ 12 9 108 18,000 1800 นะ แล้วหลายปี๋มาคูณกั๋น ถ้าเฮาติดมา 10 ปี๋ โอ้ ก็ได้เงินเป๋นหลายแสนนะ หลายแสน เป๋นแสนๆ นะ ถ้าเอาเงินส่วนนั้นมาบริหารค่าอาหาร ใจ๊อย่างอื่นเป๋นประโยชน์ต่อสุขภาพร่างกาย ซื้อยาตี้มันมาบำรุงร่างกาย ทดแทนส่วนตี้สึกหรอ ก็จะเป๋นประโยชน์ เอาเงินส่วนนั้นมานะ ครอบครัวก็จะอบอุ่นนะ สอง อาจทะเลาะด้วยความเมานะ ทะเลาะบางครั้งนี่ ป้อกับลูก แต่ก่อนยังบ่เมานี่ยังเป๋นป้อเป๋นลูกกั๋นอยู่ พอเมาแล้วก็เป๋นเปื้อนกั๋นเลย เฮ้ย คิงฮาบ่ายนะ มันลืมคิงลืมสตินะ สติมันหมดนะ ความฮู้ตั๋วระลึกฮู้ตั๋วว่าตั๋วเป๋นป้อ อันนี้เป๋นลูกเนี่ยมันบ่มีแล้วนะ บางครั้งก็ทะเลาะกั๋น เถิงกับฆ่ากั๋นก็มีลอนะ เอาชีวิตกั๋นนะ เอาชีวิตกั๋น เพราะโต้ษมาจากดื่มสุรา ดื่มเหล้าเนี่ยนะ เป๋นโรคนะ โรค เกิดโรคหลายๆ อย่างตี้มันมีเจื๊อโรคอยู่ใน มันเป๋นสาเหตุทำหื้อเกิดโรคจากเหล้าเนี่ยนะ ก็มีนักมีหลายนะ คนกิ๋นเหล้าคงจะฮู้ดีนะ ก็มีบางคนเนี่ย 30 40 50 เนี่ย โอ้ มีนักมีหลาย ตี้เสียชีวิตเพราะเหล้านะ เสียชีวิตเพราะเหล้า บางคนมีก๋านศึกษาเฮียนจบปริญญาตรี ปริญญาโทนะ เป๋นขี้เหล้าก็มี ซ้ำฮ้ายกว่านั้นมีปี้น้อยปี้หนานตี้สึกไปน่ะ เป๋นขี้เหล้า ก็เสียท่าเลยนะ อันนี้ก็ในนามตี้เกยบวช เกยเป๋นนักบินตวยกั๋น ก็ขอปรารถนาดีเตือนกั๋นไว้เนาะ บ่ใจ้ตำหนิติเตียงกั๋น แต่ว่าเฮาได้ฮับเอาความสอนของพระพุทธเจ้าสอนว่าอันนั้นเป๋นบุญเป๋นบาปเนี่ย ก็ควรยึดหลักเนี่ยนะ ว่ามันเป๋นบุญเป๋นบาป ก๋านไปดื่มสุรามันเป๋นบาปนะ มันเป๋นโต้ษนะ เป๋นโต้ษนะ ถ้าบ่เจื้อก็ลองทำดู ก็หันอยู่ชัดๆ นะ บางคนหันอยู่ แต่ว่ามันฮู้หมดแต่อดไม่ได้นะ อดบ่ได้นะตุ๊ลุง อดบ่ได้ เพราะว่ามันติดมาเมินแล้วนะ ว่า นะ หมดลมหายใจ๋เมื่อใดก็จบกั๋นเมื่อนั้นเนี่ย ตุ๊ลุงก็ได้แต่แผ่อุเบกขาวางเฉยเนาะ โอ้ จ้วยเหลือบ่ได้เนาะ เฮาเพียงแต่อู้ปรารถนาดีนะ หวังดีนะ ตี้จะหื้อสุขภาพร่างก๋ายดีขึ้นนะ เป๋นคุณภาพชีวิตตี้ดีขึ้น แต่เขาบ่เอาบ่หยังก็ มันก็เป๋นเรื่องตี้ เป๋นเรื่องของเวรของกรรมของใผของมันเนาะ นะ ใผทำบาปคนนั้นก็ได้ ใผทำบุญคนนั้นก็ได้บุญ นี่ มันเป๋นสัจธรรม สามารถพิสูจน์ได้เลยนะ ศรัทธา อันนี้อู้เรื่องก๋านทำคุณงามความดีด้วยก๋านรักษาศีล แต่โยงไปเรื่องโต้ษของก๋านละเมิดศีล หื้อศรัทธาท่านผู้ฟัง ถ้ารักษาศีลได้เนี่ย มันจะดีต่อสุขภาพร่างกายของเฮา ดีต่อครอบครัว ครอบครัวจะอบอุ่น บ้านก็จะมีความสุข ลูกหลานก็จะได้ภูมิอกภูมิใจ๋ว่ามีหัวหน้าครอบครัว มีป้อเป๋นหลัก เป๋นแบบอย่างตี้ดีหื้อกับลูก นะ ถึงแม้เปิ้นฆ่าชีวิตคนตั้งแต่สะสมนิ้วมาเป๋น 999 นิ้วนะ คือ 999 คนแล้ว แต่เมื่อได้ฟังกำสอนของพระพุทธเจ้านะ ตั้งใจ๋จะเลิกก๋านฆ่า แล้วก็ตั้งจะทำความดี ถึงแม้ว่าอนาคตจะได้รับผลนะ เวลาท่านไปบิณฑบาตเนี่ย คนจะติดภาพเก่าๆ โอ้ โจรองคุลิมาลมา เอาบ่าหินขว้าง เอาบ่าดินขว้าง บ่ได้ บาตรตี้จะไปบิณนั้นบ่ได้เข้าสักเม็ดบางวัน แต่ท่านก็ยอมรับในผลกรรมที่ท่านทำมา แต่เมื่อผ่านไปผ่านไปนะ ความดีที่ท่านตั้งใจ๋แล้วก็นะ เป๋นผลทำหื้อท่านได้บรรลุธรรม ได้บรรลุธรรม เพราะว่าท่านได้พัฒนาตั๋วเก่านะ พัฒนาตั๋วเก่า ตั้งหลักนะ ตั้งหลัก ตั้งจิตตั้งใจ๋ทำคุณงามความดี ทำคุณงามความดี บ่ขวายนะ บ่ขวาย ท่านทั้งหลาย เอาตั้งใจ๋ บางคนว่า โอ้ย หมดโอกาสแล้ว หมดเวลาแล้วนะ บ่ตันแล้วนะ ยังมีลมหายใจ๋อยู่ เฮาก็ทำความดีไปนะ เพราะว่าชีวิตของเฮานี่มันก็บ่แน่นะ เป๋นอนิจจังทุกขังอนัตตานะ อนิจจังทุกขังอนัตตา ควรจะตั้งใจ๋ทำคุณงามความดีนะ สร้างบารมี สร้างสิ่งที่ดี สร้างกุศลนะ สร้างบุญไว้จิตใจ๋ร่มเย็นนะ สร้างบุญไว้จิตใจ๋ร่มเย็น ทำบุญไว้จิตใจ๋ร่มเย็น จิตใจ๋เฮาก็ร่มเย็น เพราะว่าบุญนี้หื้อเฮา หื้อผลเฮาในวันนี้แหละ ในชาตินี้แหละ ในเดี๋ยวนี้แหละนะ บ่ต้องไปรอชาติไหน บ่ต้องเวลาใด วันไหน เดือนไหน ปี๋ไหน บ่ต้องรอเลย มันได้ขณะเนี้ยนะ อย่างศรัทธาทำดีเนี่ย ได้ขณะนี้เลย บ่ต้องรอไหน แต่ส่วนผลที่มันจะได้สืบๆ ไปก็มีส่วน มีเป๋นผลต๋ามสัจธรรม ต๋ามหลักของกรรม ก๋านกระทำเนี่ยมันหื้อผลเป๋นปัจจุบันก็มี ในอนาคต ก็คือขณะตี้ต้านบวชแล้วนะ ก็ยังได้ฮับผลของก๋านทำความชั่ว ก๋านฆ่าคนเนี่ย มันก็เป๋นผลทำหื้อต้านต้องยอมฮับ ได้ฮับนะ ได้ฮับผลของก๋านทำความชั่ว นะ ก๋านทำบุญหลายๆ อย่าง ด้วยก๋ายก็ดี ด้วยกำอู้ก็ดี นะ ยังบ่เต้าก๋านพัฒนาจิตใจ๋ นะ พัฒนาจิตใจ๋ ถ้าจิตใจ๋ของคนเฮาดีแล้ว อย่างอื่นมันก็เป๋นผลดีไปตวย นะ เมื่อจิตคิด เมื่อใจ๋สั่งให้พูด นะ ถ้าเฮาคิดดี กำอู้ก็จะดี เมื่อเฮาคิดดี นะ ก๋านกระทำก็จะดี เพราะว่ามันมาจากใจ๋ สำเร็จแล้วจากใจ๋ มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมยา นะ สำเร็จแล้ว มีใจ๋เป๋นประธาน ใจ๋เถิงก่อนนะ มโนปุพพังเนี่ย มันมาจากจิตจากใจ๋ ใจ๋สั่งมา ใจ๋สั่งมา นะ ใจ๋สั่งให้พูด ใจ๋สั่งให้ทำ นะ พุทธศาสนาเน้นเรื่อง ใจ๋ของคนเฮา นะ จิตใจ๋ของคนเฮาเนี่ย มัน นะ เป๋นส่วนสำคัญสุดในก๋านดำเนินชีวิต นะ ในก๋านดำเนินชีวิต ถ้าจิตใจ๋มันบ่ได้ฮับก๋านพัฒนา จิตใจ๋บ่ดี นะ จิตใจ๋บ่มีคุณภาพ นะ ก็จะทำหื้อชีวิตของเฮานั้นบ่มีคุณภาพ บ่มีคุณค่า บ่มีคุณภาพ บ่มีคุณค่า นะ ชีวิตของเฮาบ่มีคุณภาพ บ่มีคุณค่า ถ้าพัฒนาจิตใจ๋ จิตใจ๋ของคนตี้จะพัฒนาเนี่ย ก็มาจากก๋านได้ฮับ ก๋านฮับฟัง เช่นก๋านฟังธรรม ก๋านอยู่ใก้บัณฑิต นะ อยู่ปรโตโฆสะ นะ อยู่ใก้ฟังคนอื่น ฟังคนอื่นในตี้นี้ฟังเตสน์ฟังธรรม นะ ฟังกำสอนของพระพุทธเจ้าเนี่ย เป๋นก๋านพัฒนาจิตใจ๋ พัฒนาจิตใจ๋ นำไปสู่ก๋านพัฒนาเรื่องปัญญา ความฮู้ นะ ตี้ถูกต้อง นะ ก๋านพัฒนาจิตใจ๋ จิตใจ๋ของคนเฮานี่ พุทธเจ้าได้แบ่งออกเป๋นสี่ส่วน อันนี้อู้บ่อยเนาะ อู้บ่อย นะ คือเวทนา สัญญา สังขาร วิญญาณ เวทนาคือความฮู้สึกเนี่ย นะ ความฮู้สึก ความฮู้สึก ความฮู้สึกสุข ฮู้สึกทุกข์ นะ ความจ๋ำได้หมายฮู้ นะ จ๋ำได้หมายฮู้ พุทธเจ้า ภาษาพระเปิ้นฮ้องว่าสัญญา ความกึ๊ดปรุงแต่ง ความกึ๊ดปรุงแต่งเปิ้นฮ้องว่าสังขาร แล้วความฮู้แจ้งเปิ้นฮ้องว่าวิญญาณ นะ เวทนา สัญญา สังขาร วิญญาณเนี่ย ขันธ์ทั้งสี่กอง ขันธ์ทั้งสี่ข้อเนี่ยนะ ขันธ์แปลว่ากอง นะ แปลว่าส่วน จ๋ำ นะ พัฒนาเรื่องความคิด นะ พัฒนาเรื่องความรู้ นะ ความรู้ พัฒนาเรื่องความรู้ นะ รู้ จิตใจ๋ นะ เป๋นจิตใจ๋ จิตใจ๋ประกอบด้วยเนี่ย นะ เป๋นนามธรรม แต่ประกอบด้วยสี่ส่วนเนี่ย นะ ก็ต้องพัฒนาส่วนนี้ พัฒนาความรู้สึกคือพัฒนา นะ ความรู้สึกบางครั้งเนี่ย เฮาต้องฮู้ตันว่าความรู้สึกตี้เกิดจาก นะ มาจากก๋านปรุงแต่งความคิดตี้ฮ้องว่าสังขารโดย นะ มันเชื่อมโยงกั๋น นะ สังขารตี้ความคิดเนี่ย ถ้าเฮาคิดดี นะ ถ้าคิดดีเนี่ย ความรู้สึกก็จะดีไปโตยอะ นะ นะ จ๋ำก็มีส่วนตี้เป๋นความคิดก็มีส่วนตี้เป๋นความรู้ก็มีนะ รู้แจ้งนะ วิญญาณแปลว่าความรู้แจ้งนะ ก็ต้อง มันก็เกิดพร้อมๆ กั๋นนะ มีความนะ เพราะว่ามันเป๋นจิตอันเดียวกั๋นนะ ตั๋วเดียวกั๋น แต่ว่าพระองค์ได้เป๋นผู้สามารถตี้สามารถแยกนะ แบ่งแยกจิตเนี่ยออกเป๋นสี่ส่วนใหญ่ๆ นะ เฮาก็มาพัฒนาเรื่องเนี้ยนะ เจ้นตะกี้ก่ำลังอู้ว่า เฮาจะพัฒนาความรู้สึก พัฒนาความจ๋ำ พัฒนาความคิดเนี่ย ตะกี้อู้เลยว่าความรู้สึกมันโยงเถิงความคิดโตย ถ้าคิดดีเนี่ย นะ ความรู้สึกก็จะดีโตย นะ ความคิด นะ คิดดีมันก็จะเป๋นผลดีต่อจิตใจ๋ นะ ถ้าคิดบ่ดีก็เป๋นผลเสียต่อจิตใจ๋ นะ ภาษาพระเปิ้นฮ้องว่าสังขารเนี่ยนะ เวทนา สัญญา สังขาร วิญญาณนะ ศรัทธาคงจะฟังบ่อยๆ ได้ยินบ่อยๆ คุ้นหูเนาะ มันเป๋นตี้ว่าขันธ์ห้านะ อยู่ในขันธ์ห้า รูป เวทนา สัญญา สังขาร รูปก็ได้แก่ก๋ายนะ ร่างก๋ายของเฮา กว้างศอก ยาววา หนาคืบเนี่ย เป๋นส่วนของก๋าย แต่ส่วนของเวทนา สัญญา สังขาร วิญญาณเนี่ยนะ มันเป๋นภาษาบาลีเนาะ นะ แต่เป๋นแปลภาษาไทยก็คือความรู้สึกนะ ตี้เฮารู้สึกว่าสุขตุ๊กข์ บ่สุขบ่ตุ๊กข์เนี่ยก็เป๋นส่วนของจิตใจ๋นะศรัทธา ตี้เฮามีความรู้จ๋ำ จ๋ำรูป จ๋ำเสียง จ๋ำรส จ๋ำกลิ่น จ๋ำนุ่ม เสียง สัมผัสนะ จ๋ำอารมณ์ ก็เป๋นส่วนของจิตใจ๋นะ ตี้เฮาคิดก็เป๋นส่วนของจิตใจ๋นะ คือรู้สึก รู้จ๋ำ รู้คิด และก็รู้แจ้งนะ เป๋นธาตุรู้นะ จิตเป๋นธาตุรู้เนาะ เฮาจะพัฒนาธาตุรู้นะ ก็ด้วยนะ ในองค์สี่ประก๋านนี้แหละนะ ต้องพัฒนาทั้งสี่องค์เนี่ย หื้อมันพัฒนาดีขึ้นนะ หื้อมันดีขึ้น หื้อมันดีขึ้น นะ หื้อเป๋นสัมมาทิฏฐิ หื้อเกิดสัมมาทิฏฐิ ความเห็นตี้ถูกต้องนะ ความเข้าใจ๋ตี้ถูกต้องนะ ความเข้าใจ๋ตี้ถูกต้อง ถ้าเฮาพัฒนาจิตใจ๋หื้อเกิดความเข้าใจ๋ตี้ถูกต้อง ความเห็นตี้ถูกต้องแล้ว ก็ถือว่าเฮามาสู่เดินทางถูกหลักละนะ ถูกหลักตี้จะพัฒนาจิตใจ๋ของเฮา นำไปสู่ก๋านพัฒนาชีวิต วิธีแห่งสัมมามรรค วิธีแห่งสัมมามรรค คือมรรคมีองค์แปดนั่นแหละ ศรัทธาท่านผู้ฟังนะ อู้ไปอู้มาก็เหลือเวลาบ่กี่นาที 3 นาทีนะ ก็กึ๊ดว่าหื้อเหลือสักหน้อยเป๋นนะ บ่ดีตี้ฮ้องว่าบาปนะ ช่วงในเทศกาลเข้าพรรษาเป๋นก๋านพัฒนาชีวิตของเฮานะ เป๋นเพื่อตี้จะหื้อชีวิตของเฮามีความสุข มีความเจริญนะ มีคุณค่า มีคุณภาพนะ ก็ขออนุโมทนาในความตั้งจิตตั้งใจ๋อย่างดีของศรัทธาญาติโยมตี้ ช่วงเข้าพรรษาตั้งจิตแบบนี้ ก็อนุโมทนาในความดีงามทั้งหลายตี้จากตั้งใจ๋ และคุณงามความดีทั้งหลายตี้ศรัทธาได้ทำมาในอดีต และปัจจุบันนี้ หื้อเป๋นพลวปัจจัยหื้อทุกท่านทุกคนมีสุขภาพแข็งแรง สุขภาพก๋าย สุขภาพใจ๋ และหื้อมั่นคงในหลักคำสั่งสอนของพระพุทธเจ้า และหื้อเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสาร คุณสารสมบัติ ทุกท่านทุกคนเทอญ เจริญพร